주말인 오늘 전국이 대체로 맑겠습니다. 오늘 아침까지는 추위가 이어질 것으로 보이는데요. 현재 기온이 영하 4.6도로 어제만큼 춥겠습니다. 그래도 다행인 것은 낮에 햇살을 받으며 낮 기온이 5도까지 오르겠는데요. 평년 이맘때 기온을 회복할 것으로 보입니다. 추위가 누그러지겠습니다. 날이 풀리니까 미세먼지가 말썽입니다. 오늘 오전까지 수도권과 충청 지역의 미세먼지 농도가 나쁨 단계까지 오르겠습니다. 대기는 계속해서 건조한 가운데 강원 영동 지역에 건조경보가 발효 중입니다. 산불 등 화재 예방에 신경 써주시기 바랍니다. 오늘 낮 기온 서울이 5도, 대전이 8도, 광주와 대구 9도로 아침과 낮의 기온 차가 크게 벌어지겠습니다. 월요일인 내일 밤 중부지방을 중심으로 비가 오겠습니다. 날씨였습니다. 날씨였습니다. 날씨였습니다.